สวัสดีครับท่านผู้ฟังตี้เคารพทุกท่าน ยั้งเล่าไปได้ 7-8 เดือน ด้วยเหตุตี้ว่ามีภารกิจนักหลายประก๋าน วันนี้ก็ได้กลับมาเล่าหื้อท่านฟังแหมครั้งนึ่ง คราวตี้แล้วผมเล่าเถิงต๋ำนานวัดเจดีย์หลวง เล่าเถิงต๋อนตี้พระพุทธเจ้าทำนายไว้ว่า สถานตี้ทมิฬกับชีม่านมาเฝ้าตี้หั้น จักเป๋นอารามหลังนึ่ง จื้อว่าโชติกะอาราม คราวตี้แล้วผมเล่ามาเถิงต๋อนนี้ วันนี้ก็เป๋นโอกาสอันดีตี้ผมจะได้เล่าต่อหื้อท่านฟังต่อไป หลังจากตี้พระพุทธเจ้าปรินิพพานไปแล้ว พญาอินทาธิราชกับพญาอโศกมหาราช ก็เอาเกศาธาตุของพระพุทธเจ้าใส่ในบอกไม้ซาง แล้วเอาบอกไม้ซางใส่ในขอูบคำอันใหญ่ หื้อคนตังหลายขุดหลุมเลิก 5 วา แป๋งปื๊นหื้อเรียบเปียงงามดีแล้ว ก็ปูด้วยแผ่นหิน แล้วก็แป๋งแต้นคำ แป๋งเสร็จแล้วก็เอาขอูบคำวางตั้งไว้ในตี้หั้น หมู่ทมิฬตังหลายก็เอาเข้าของมีค่าได้ล้านนึ่ง ปู๋จาพระธาตุ ณ ตี้หั้น พญาอินทร์ก็แป๋งยนต์พัดไว้หื้อดูแล แล้วก็หื้อถมดินก๋ายเป๋นเจดีย์หลังนึ่ง สูง 13 ศอก ไว้ ณ ตี้หั้น เมื่อเหล่าเสนาอำมาตย์ของพญาแสนเมืองมา เสนอหื้อแป๋งกู่หลวงครอบเจดีย์โชติกะ ณ ตี้หั้น พญาก็หันตวย ก็สั่งหื้อเขาขุดแขวดแวดวงถมด้วยหินและทราย ตุ๊บหื้อมั่นราบเปียงเรียงงามดีแล้ว ก็เกิดอัศจรรย์ เป๋นแผ่นดินไหวเสียงดังกึกก้อง ฟ้าฮ้องดอยคาง เสียงดังมากนัก ต่อมาพญาแสนเมืองมา ก็หื้อแป๋งมหาโพธิ์พิมพ์สองต้น มีลำต้นเป๋นเงิน มีใบและยอดเป๋นทองคำสูงเต้าพญา ณ ตี้หั้น ต่อมาพญาก็หื้อแป๋งพระพุทธรูปแหมสององค์ องค์นึ่งเป๋นเงิน องค์นึ่งเป๋นทองคำ เถิงเมื่อปี๋ พ.ศ. 1933 ปี๋สะง้าออก 8 ค่ำ ได้ฤกษ์กดถ้วนแปด จื้อว่า ยุสยะยามเย็น พญากับเสนาอำมาตย์ตังหลาย พร้อมสมณพราหมณ์นักบวช ก็พร้อมใจ๋กั๋น เอามหาโพธิ์พิมพ์ไปตั้งไว้ก๋างเจดีย์ตี้หั้น แล้วก็เอาพระพุทธรูปสององค์ วางอิงไว้ตี้เก๊ามหาโพธิ์พิมพ์ กับเครื่องปู๋จาตังหลาย พญาก็หื้อก่อเจดีย์ในวันนั้นแล เจดีย์หลวงหรือกู่หลวง แป๋งมาได้ 1 ปี๋ ยังบ่แล้วเสร็จเตื้อ พญาแสนเมืองมาก็สิ้นบุญเหียก่อน พญาสามฝั่งแก๋นขึ้นปกครองต่อมา แม่ของพญาจื้อว่า นางโลกจุฑาราชเทวี ก็หื้อแป๋งเจดีย์หลวงต่อ แป๋งมาได้แหม 5 ปี๋ พระนางก็หื้อปกยอดเจดีย์ อันเป๋นคำหนักเถิง 8,902 กับแก้วแหมสามลูก ไว้บนยอดเจดีย์หลวงตี้หั้น เป๋นอันแล้วเสร็จในวันนั้นแล ลักษณะเจดีย์หลวงตี้แป๋งเสร็จใหม่ มีความสูงวัดจากปื๊นดินเถิงยอดได้ 39 วา ประดับด้วยโขงประตู๋ฮับไขไว้สี่ด้าน มีพระพุทธรูปสี่องค์ ฉาบด้วยสไตล์ มีคันไดตึงสี่ด้าน มีรูปนาคมีห้าหัว มีสิงห์สี่ตั๋วอยู่สี่แจ่งของเจดีย์ คนตังหลายอันอยู่สี่ทิศแปดทิศ อยู่ไก๋ 6,000 วา 5,000 วา ก็ผ่อหันดูงดงามยิ่งนักว่าอั้น ต่อมาพระนางโลกจุฑาราชเทวี ได้หล่อพระเจ้าไว้องค์นึ่ง สูง 18 ศอก กับสาวกแหมสององค์ไว้ในวิหารตี้หั้น แล้วก็หื้อนางสองคนกับครอบครัวตังหลาย ตานไว้กับเจดีย์ตี้หั้น หื้อปฏิบัติปัดกวาดดูแลเจดีย์และวิหาร อย่าหื้อได้ขาด หลังจากหยาดน้ำหื้อพญาแสนเมืองมาผู้ล่วงลับแล้ว ได้มาแหม 12 ปี๋ นางโลกจุฑาราชเทวีก็เถิงแก่อนิจกรรม ทิ้งเจดีย์หลวงไว้เป๋นอนุสรณ์ของเมืองเจียงใหม่ สืบต่อมาจ๋นเถิงปัจจุบัน ท่านผู้ฟังตี้เคารพครับ นี่คือต๋ำนานก๋านสร้างเจดีย์หลวงของคนเมืองเจียงใหม่ของเฮา ซึ่งมีบันทึกไว้ในปลั๊กกะปืนของคนเมือง ผมก็ได้นำมาเล่าหื้อท่านฟังแล้วครับ ก่อนจากกั๋นในวันนี้ ผมขอฝากกำบ่าเก่าเอาไว้ว่า ไม้อ่อนบ่ห่อนหัก คนหลวกย่อมอู้อ่อนน้อม วันนี้ผมหนานหวาด ขอวาดวางลงเต้าอี้ เต้านี้แล สวัสดีครับ